ఈరోజు వాగ్దానంగా పరిశుద్ధ గ్రంథాలు తెరిచి జఫన్యా 3వ అధ్యాయము 20వ వచనాన్ని మనం చూస్తే, భూమి మీదున్న జనులందరి దృష్టికి నేను మీకు ఖ్యాతిని మంచి పేరును తెప్పింతును. దేవుని నామానికి స్తోత్రం కలుగును గాక. భూమి మీద ఉన్న వారందరిలో నేను మీకు ఖ్యాతిని మంచి పేరును తెప్పిస్తానని దేవుడు తెలియచేస్తా ఉన్నాడు. నువ్వు ఏ విషయంలో భయపడతా ఉన్నావు? నా పేరు పాడైపోద్దేమో, నేను పనిచేస్తున్నటువంటి చోట నా ఫేమ్ తగ్గిపోతుందేమో, నాకున్నటువంటి పరపతి తగ్గిపోతుందేమో అని బాధపడుతున్నావా? ప్రభు నీతోనే మాట్లాడుతున్నాడు ఈ ఉదయకాల సమయంలో. ఆయన అంటున్నాడు, నీకు మంచి పేరును, ఖ్యాతిని ఆయన దయచేసేవాడుగా ఉన్నాడు. ఎవరైతే దేవునిని ఆశ్రయిస్తారో, దేవుని యందు భయభక్తులు కలిగి ఆయన ఆజ్ఞలను అనుసరించి నడుచుకుంటారో, ఆయన కట్టడలను అనుసరించి నడుచుకుంటారో, వారిని దేవుడు ఉన్నతంగా నడిపించేవాడు. దేవుని యందు భయభక్తులు కలిగి నడిచినటువంటి యోసేపును దేవుడు ఎంతగానో హెచ్చించాడు. మంచి పేరు, ఖ్యాతిని అనుగ్రహించాడు. అయితే దేవాది దేవుడు తెలియచేస్తున్నాడు, నువ్వు నివసిస్తున్నటువంటి ఈ భూమి మీద నీతో ఉన్నటువంటి వారి కంటే నిన్ను హెచ్చించే దేవుడును, నీకు మంచి పేరును, ఖ్యాతిని నేను తెప్పిస్తాను అని చెప్తున్నాడు. దేవుని మీద అనుకుందాం. ఏ విషయంలో భయపడద్దు. ప్రభువు నీకు మంచి పేరు తెప్పించాలని ఆయన ఆశపడతా ఉన్నాడు. నీకు మంచి ఖ్యాతిని నీకు తెప్పించాలని ఆయన ఆశపడతా ఉన్నాడు. దేవుని మీద అనుకోగలుగుతున్నావా? దేవాది దేవునికి నిన్ను సమర్పించుకోగలుగుతున్నావా? క్రీస్తుని సంపూర్ణంగా లోబడి ఆయన ఆజ్ఞలు అనుసరించి, ప్రభువా నీవు నాకు మంచి పేరును, ఖ్యాతిని ఇస్తానని వాగ్దానం చేసిన దేవుడు, ఘనతనిస్తానని వాగ్దానం చేసిన దేవుడు కనుక నాకు ఆ మంచి పేరు మరలా కావాలి ప్రభు అని చెప్పి ఆయన సన్నిధిలో ఉన్నప్పుడు, నువ్వు పనిచేస్తున్న స్థలంలో కానీ, నువ్వు చదువుతున్న కాలేజీలో కానీ, నువ్వు ఎక్కడ వర్క్ చేస్తున్న ఆ ప్రదేశంలో కానీ, దేవుడు ఒక మంచి పేరును, ఒక ఖ్యాతిని, ఫలానా వ్యక్తి చాలా మంచివాడండి అని అందరి దృష్టికి నిన్ను మంచి వ్యక్తిగా ఆయన కనుపరిచేవాడు. ఆయన మంచి పేరు నీకు తెప్పించేవాడుగా ఉన్నాడు. అట్టి ప్రభువుకి మన హృదయాలు అప్పగించి ప్రార్థన చేద్దాం. పరిశుద్ధుడా నీకు వందనాలు. ఈ కొద్ది మాటలు మా వెనుకలో దీవించండి. దేవుని బిడ్డలు ఈ రీతిగా ఉంటారని ఒక మంచి పేరు, ఖ్యాతి కలిగి మేము జీవించడానికి నీ కృపనిచ్చి నడిపించమని యేసయ్య నామమున అడుగుచున్నాము తండ్రి. ఆమేన్.